덩치가 있고 뚱뚱한 체형의 한 여자가 있었어. 그 여자의 시어머니는 몸매 관리를 엄청 심하게 시키는 사람이었던 거야. 밥 먹는 것도 눈치 주고 매일같이 뭐라고 하는 거지. 그 여자가 임신 중이었던 어느 날이었어. 새벽에 배가 너무 고파서 시어머니 코 고는 소리를 듣고 안심하며 몰래 부엌으로 나온 거야. 불 꺼진 거실에서 냉장고 문을 열고 허겁지겁 먹고 있는데 느낌이 쎄해서 뒤돌아보니까 시어머니가 눈 뜬 채로 입으로 코 고는 소리를 내며 보고 있었대.